హాయ్ అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజైతే నేను టమాటా అలాగే మిరియాలు చారు అయితే చేయబోతున్నానండి. దానికి కావాల్సినవి మిరియాల చారు కాబట్టి కొంచెం ఎక్కువ తీసుకోండి. కొంచెం జీలకర్ర అలాగే వెల్లుల్లి రబ్బలు, ఈ మూడు కూడా మిక్సీ పట్టుకోండి. ఇది జలుబు దగ్గు ఉన్న వాళ్ళకి ఇది చాలా మంచిగా పనిచేస్తుందండి. నోటికి కూడా టేస్ట్ అనిపిస్తుంది. ఇదైతే చూడండి మిక్సీలో వేసేసుకున్న మూడు కూడా కచ్చాపచ్చగా మిక్సీ పట్టుకోవాలి. ఇప్పుడైతే చిన్న చింతపండు, ఒక నిమ్మకాయ సైజ్ అంతా చింతపండు, అలాగే ఒక 3 టమాటాలు ఇలా కోసుకుని బాగా పిసుక్కోండి. బాగా మెత్తగా పిసుక్కోవాలండి. లేకపోతే గ్రైండ్లో వేసుకుని ఒకసారి మిక్సీ తిప్పుకుంటే సరిపోతుందండి. చూడండి, మాకైతే అలా ఇష్టం ఉండదండి, అందుకని నేను ఇలా చేశాను. కచ్చాపచ్చగా ఉంటేనే మాకు ఇష్టపడతారు. మా వీడియో చూస్తున్నారు కానీ ఎవరు కూడా సబ్స్క్రైబ్ చేయట్లేదండి. దయచేసి మా వీడియోని అయితే సబ్స్క్రైబ్ చేసుకోండి. బెల్ ఐకాన్ అయితే ఆన్లో పెట్టుకోండి. అప్పుడే మా వీడియోస్ అన్నీ కూడా మీకు నోటిఫికేషన్స్ వస్తాయండి. మీ యొక్క సబ్స్క్రైబ్ మాకు ఒక మోటివేషన్గా ఉంటుందండి. దానివల్ల మరిన్ని వీడియోస్ తీయడానికి మాకు ఎంకరేజ్మెంట్గా ఉంటుంది. చూడండి, ఇలా గుజ్జు కింద చేసుకోవాలండి. గుజ్జు కింద చేసుకుని మీరు ఎంతైతే రసం పెట్టుకోవాలనుకుంటున్నారో అంత వాటర్ వేసుకోవాలి. ఇది దగ్గు అలాగే జలుబు ఉన్నప్పుడు చేసుకుని తింటే మాత్రం చాలా బాగుంటుందండి. నోటికి కూడా తినాలనిపిస్తుంది. రైస్ కొంచెం రొంప చిటికలో తగ్గుతుందండి. ఇది చూడండి, ఆయిల్ అయితే వేసుకోవాలి. కొంచెం స్టవ్ ఆన్ చేసుకుని ప్యాన్ పెట్టుకుని ఆయిల్ వేసుకోండి. ఆయిల్ హీట్ అయ్యాక ఒక 3 ఎండుమిరపకాయలు ఇలా తుంపుకొని వేసుకోండి. ఎక్కువ కారం తినాలనుకునే వాళ్ళు కారంగా ఇంకా ఎక్కువ వేసుకోవచ్చండి, పర్లేదు. నేనైతే మిరియాలు టమాటా రసం ఇలా అయినా పెడతానండి. మీరైతే ఎలా పెడతారో నాకు కామెంట్ చేయండి. మా సైడ్ అయితే ఇలాగే చేస్తామండి. చూడండి, ఇందాక మనం కచ్చాపచ్చగా దంచుకుని పెట్టుకున్నాం కదా మిరియాలు, అవి కూడా వేసి ఒక్క నిమిషం అలా వేయించాలండి. చాలా కారంగా ఘాటుగా పుల్లగా చాలా బాగుంటుందండి ఇది చారు అయితే. కొన్ని కరివేపాకులు కడుక్కుని వేసుకోండి. ఇలా వేయించుకోవాలండి ఒక్క నిమిషం. చాలా ఈజీగా అయిపోతుందండి. ఈ రసం 5 నిమిషాల్లో అయిపోద్ది. మనం ఒంట్లో బాగోకపోయినా, జ్వరంగా ఉన్నా, నోటికి ఏం తినాలనిపించకపోయినా ఈ చారు పెట్టుకుని తింటే తినగలుగుతామండి. చూడండి, మనం ముందైతే టమాటా గుజ్జయి పిసుకుని పక్కన పెట్టుకున్నాం కదా, అదైతే తాలింపులో వేసేసి బాగా కలుపుకోవాలండి. కలుపుకుని మీరు ఎంతైతే రసం పెట్టుకోవాలనుకుంటున్నారో అంత వాటర్ వేసేసుకోవాలి. ఇప్పుడు కొంచెం ఉప్పు, అంటే చారుకు సరిపడా ఉప్పు అయితే వేసుకోండి. మా వీడియోస్ చూస్తున్న వాళ్ళందరికీ చాలా థ్యాంక్ యూ అండి. చూడండి, కొంచెం పసుపు, నేనైతే పసుపే వేసానండి. కారం కూడా వేసుకోవచ్చు ఇది మీరు. చూడండి, బాగా కలుపుకోవాలి. కలుపుకొని మీరు ఎంతైతే రసం పెట్టుకోవాలనుకుంటారో అంత వాటర్ వేసుకోవాలి. ఎందుకంటే కొంచెం మరుగుతుంది కదండి, మరిగి కొలది బాగుంటుంది. ఇదైతే ఇప్పుడు బాగా మరగనివ్వాలండి. మనం ఎంతైతే పెట్టామో దానికి కొంచెం తగ్గిలాగా మరిగించుకోవాలండి. చూడండి, కలర్ఫుల్గా చాలా బాగుంది కదా. ఇప్పుడైతే ఆనియన్స్ వేసేసుకోండి. తినేటప్పుడు ఇవి చారులో తగులుతూ ఉంటే పంటికి చాలా బాగుంటుంది. చూడండి, మరుగుతుంది కదండి చారు అయితే. ఇప్పుడైతే కొంచెం కొత్తిమీర వేసేసుకోండి. అంతేనండి, టమాటా మిరియాల చారు అయితే రెడీ అయిపోయింది. ఇది మంచి స్పైసీగా భలే ఉంటుందండి. చాలా టేస్టీగా ఉంటుంది. మీరు కూడా ట్రై చేయండి. మా వీడియో కనుక నచ్చితే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకుని మమ్మల్ని సపోర్ట్ చేయండి. షేర్ చేయండి, కామెంట్ చేయండి, లైక్ చేయండి. అంతేనండి, రసం అయితే రెడీ అయిపోయింది. చూడండి, రసం అయితే రెడీ అయిపోయింది. కొత్తిమీరతో ఇలా గార్నిష్ చేసుకోవడమేనండి.
అంతేనండి ఈరోజుటి వీడియో. రేపటి వీడియోలో కలుద్దాం. థ్యాంక్ యూ ఫర్ వాచింగ్.